สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 14 เดือน 1 2025 เนาะ ยืนหั่นแหละลูก ยืนหั่นแหละ ย่านเหยียบหนาม โอ้ย ล้ม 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 เอาแล้ววัวอยู่ไสบ่บาดนี่ อ้าว ยังเหลือสองคน ผัดวัวเสียพี่น้อง เหลือสองบ่าวพี่น้องเอ้ย เหลือบ่าวโน่ บ่าวทิว สองคนออดปอด บ่าวหลังเลิกกับเมียแล้ว เพิ่นบ่มาเลย ยังเหลือสองบ่าว พากันหดสวน หดสวนหมากข้าวโพดคือเก่าเนาะ สองบ่าวเฮาก็ได้ บ่าวโน่กับบ่าวทิว มื้อแลงไปบุญอีกบ่เฮ้ย บ่มีเงินแล้วเนาะโน่ ใช้จ่ายหมดเลย ได้ 200 เนี่ยเบิดได้ 300 เงินพันหนึ่ง ข้าขี้โกงเขาเว้ย แล้วเอากาวติดเนี่ย สบายดีป่ะลุง ยิงบ่ตก เอาคือว่าหอบมาอยู่ ได้อยู่ไหม แล้วขี้โกงมันได้เรามื้อละสองถุงสามถุงเว้ย เออ นั่งอยู่ลูก นั่งอยู่ เออ อันนี้กินหมากแตงลูกข่อย กินหมากแตง เสียบๆ เพิ่นก็ได้ นี่สองหนุ่มเฮา ทำท่าผสมจาง อีหยัง โอ้ย น้ำมันจางอยู่แล้วนะบ่สิ เออ ไผสิไปผสมเว้า เขาเจ้าเฮ็ดมาแต่โรงงานพุ้น พากันยิง ไปยิงปืนพี่น้อง ไปยิงปืนบุญ ยิงเอาน้ำ เอากระตุน ตุ่นสองโต ตัวหนึ่งก็ถิ่มเลยดิ ตกใส่ขี้ดิน มันเปื้อน เฮาเลยถิ่มซะ บุญบ้านน้องทิวหมู่นี่ โดยลูก ตอนขี้ดื้อ ตอนขี้ดื้อ หลังจากมาแต่บุญก็พากันมาหดข้าวโพดเนาะ ตัวน่ะกำลังเป็นดอก เด็ด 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 ตัวใหญ่น่ะกำลังเป็นดอกงามๆ เลย กำลังสิออกหมาก กำลังสิออกหมาก ตัวนี้กำลังสิพ่นคันนา ตัวนี้กะงามคือกันเนาะ กำลังสิพ่นคันนา รุ่นสอง บ่ได้ถือเกิบก็มาใส่เกิบพ่อ หามสิย่างไปไสลูก ไปทางใดอะนะ ล้มได้เฮ้ย ข้าวโพดสอง ข้าวโพดสามไฮ่ ยืนอยู่ ยืนอยู่ อย่าล้ม มันหลุดมือบ่ มา มา พ่อสิเอาให้ บ่ถิ่มอีก มันของธรรมชาติ เบิ่ง โอ้ ติดขี้ดินหลาย บ่เอาก็ตาม กินหมดจั่งเอาใหม่ กินตัวนั้นแหละ มันติดขี้ดินก็แล้ว ยืนอยู่ ยืนอยู่ อย่าล้มลูก ขาดไปคนหนึ่งพี่น้องเอ้ย ยังเหลือสองหนุ่ม ยังลูก มันเจ็บแดง ทำไปดู ก็ใส่เกิบติเลย เบื่อ ฉันเจ็บ อ่ะ ยืนนำพ่อนี่แหละ ยืนโลด น้ำบ่พอหดบ่เฮ้ย น้ำหมดบ่ เหลือน้อยหนึ่ง ข้าวโพดงามงามพี่น้อง สองไฮ่นี่สิเป็นไฮ่ข้าวโพดเนาะ ของ ทุกปีเลย เป็นปีของไฮ่ข้าวโพด เมื่อคืนนี้บ่าวหลังมาที่เห็นนั่นคลิปไต่เขียดนะพี่น้อง เพิ่นยังบ่ได้ไปเนาะตอนนั้นเนาะ ไปแล้ว ไปแล้วก็ออกมาอีกเนาะ ตอนค่ำนะ ตอนมืดนะก็เลยไปไต่เขียดนำกัน ไต่เขียดมาเลยก็เมือ แล้วจั่งได้ไปอีกพี่น้อง แต่ตอนนี้ก็ยังบ่ฮู้ว่าสถานการณ์เป็นอันใด เห็นอยู่ในคลิปลุง ว่าสิมาอีกบ่ หรือว่าแนวใด หรือว่ามาอยู่แต่ว่าอยู่ไผอยู่มัน หรือว่าแนวใดเนาะ โอ้ หมากอันนี้กินได้เด้นี่เฮ้ยเนาะ หมากติ่งตบ นี่พี่น้อง หมากติ่งตบสุกเลย เต็มเลย กินได้เด้พี่น้องนี่ นี่ คะแนนนี่นะสุก ทางในมันสิเป็นสีเหลือง นี่ แซ่บเด้อ รสชาติออกส้มๆ หวานๆ คือบางทีก็ขมๆ นี่ สุกคะแนนนี่ กินได้ นี่ สุกหลายนี่ แต่ยังน้อยมักกิน มักกิน คันเขียวๆ นี่บ่สุก คันสีเขียวๆ นี่ คันสีเหลืองๆ นี่สุกแล้ว เบิ่ง สิลองซิมเบิ่ง มันหวานคือแต่ยังน้อยอยู่บ่เนาะ ส้มๆ หวานๆ แซ่บดีพี่น้อง ดกขนาดเลย เต็มต้น หายากเด้อหมากอันนี้ก็ได้ มีสองต้นเลยนี่ ต้นนี้ก็เต็มคือกัน วดลำบ่เฮ้ย มันต้นใหญ่เลยเนาะ ต้นใหญ่ก็เลยลำ กินน้ำหลายแหละ เริ่มกินน้ำหลาย หมดคนละส่วน ผู้หนึ่งเอาส่วนทางนั้น ผู้หนึ่งเอาส่วนทางนี้ เลาะไปเบิ่งข้าวโพดทางนี้พี่น้อง เอาเบิ่งตัวที่มันเป็นดอกเนาะ ว่ามันเป็นฝักแล้วบ่ ตัวที่เป็นดอก นี่ เห็นแล้วพี่น้อง เห็นดอกมันแล้ว นี่ ตัวนี้เป็นดอกเลย ไหลเงาลงมา โอ้ กำลังจับนี่เนาะ กำลังสิเป็นฝักเลยเนาะ ตัวเป็นดอกก็กำลังนี่ปะลอออกมา ใกล้แล้ว ใกล้สิเป็นผักแล้ว นี่ เป็นอันนี้ออกมาเลย เป็นผักหน่อยออกมาเลย ท่วมหัวเลย เข้ามาอยู่ทางในนี่ท่วมหัวเลย ตัวงามมาเลย มือก็เป็นหมากหลายเลย แต่ยังบ่ทันใหญ่เนาะ กำลังเป็นตะแพง โอ้ กำลังเป็นตะแพง บัดใหญ่นี่ก็หลอกล่อนอยู่แล้วแหละนี่ ตอนนี้กำลังเริ่มส่ำ 2 นิ้ว 3 นิ้ว กำลังติด ผสมแล้วก็ติด ทางนี้ก็มีข้าวโพด คลิปนี้ก็ขอลาก่อนเด้อพ่อแม่พี่น้อง ขอบบุญขอบคุณทุกคนที่ติดตามรับชม ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้เขยหล่าเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้า สบายดี